OK。等一下，我整個來，整個。馬上5點半去。哎呀，好了。係六隻嗎？來。好啊。哎呀，selamat pagi, selamat pagi，好嗎？羅海平，羅海平。好了，各位，我全部啊。Kopi啊，kopi。我再摸。頭那毛長，朋友咧。頭那毛長。啊。頭那毛長个來啊。你是無打了啦。好啊。咩，該敢berani無个古井嘛，還有愛來去無有辦法个，無有个辦頭路不呀，沒有。Mampawa rubini iya nang. Ha. Ha. Kam berani. 好，kam berani kam mau. Mau hi pandai lupa ya. Pagi, pagi. 好了，好了，無睡目。無睡目又無，啊，不是，不是睡目，還有2點鐘，哎，毋止，還有1點鐘的。所以1點鐘，不是用。媽，該个，媽叫天寶啊。凊彩啊，凊彩啊。哎，kopi就係，起碼係你个kawan，這樣我呢。凊彩你，這樣係你啊。你這係你个香港个啊，凊彩你个香港个啊。哎。好，這樣我就做面罩了。哎呀，哦，又骨頭痛。哦，這個，你無新加坡喲，還有，尋悉尼喲，這尋悉尼這樣無？啊，無新加坡了啦，這裡posisi尋悉尼。啊。這樣，尋悉尼啊。𠊎感謝你啊，阿姐香港捐種分𠊎。𠊎感謝你已經還債買啦，買幾多咧。啊，運動出出。感謝你啊。哎喲。欸，飲飽了，飲飽，飲飽。這就愛尋悉尼。Semalam tumbuh sakak啊，無，个25年啊，25，25，25啊，25，25，啊，這當時打電話來，打電話，喊𠊎走啊，意思啊，打電話喊𠊎當時走啊。佢打電話pribadi啊，佢坐，坐啲，坐細細啦，恁樣啊。坐，坐30有啦，30啊，30萬啊。這還無，還無哦，這無空氣啊，空氣黏黏，空到落海空出來。你無時間落海，毋敢，毋敢出來啦。這龍个幹嘛呢？分佢，反正分佢出來。你無意思啊。當時，當時你別个幹嘛呢？該有意思个，你慢慢，毋強啊，幹嘛呢？佢恁多殘忍啊，皮壞人啊，明白？啤酒自家會不帶白色啊，朋友啊。恁樣係講，自家弄了好个幹嘛人kan？第一又過強過狠，呀，毋會有殘忍个啦。也燒，56隻了，也燒。也燒分師傅了，56隻。一日六隻，五六隻，啊，七八隻，燒个位。哎。𠊎這9個月咧，還像你知無？𠊎這9個月咧。你說人頭都無打，這个人頭咧，也無打啦。哎呀，9個月咧。人頭分人捉啊，馬上。同佢等來，佢名正分人捉啊。還等來啊啦。佢名正都分人捉啊，分人捉。佢分人捉，哦，佢名分人捉，馬上你同佢等來打。啊，剛好就啊，係講，佢等有捉大啊，你同佢牽兩類就敗咯，牽兩類就敗了啦，毋使打哦，就敗。有13人捉來講呢，朋友講，人家牽兩類就敗哦。啊？人牽人自家就敗哦，有人捉死个咧。你看明啊？還是講自家來食。毋是自家來食了啊，看明啊？𠊎從該來朋友个，我就，麼天氣都毋知啊。啊，來天氣買，是，你个，該無啥啥，我講弄了嘛，一樣个，還像叫叫樣个吼，朋友講吼。曉啊，有人个兄弟姊妹，毋好人家愛毋好咧。當當死人了啊。Tinggal di Tampalak tu dia, tang Eropa tu dia na. Brunei Salam. Ha. 大陸。啊。邊个人無得無啦，Eropa tu ya. Ah, berani. 哦。還過kopi滴等來，有kopi有有有有有。太貴，𠊎kopi太貴，無太貴，無真實个朋友。Jadi每日像恁樣苦啊，恁樣苦啊。每日講恁樣苦啊。啊，恁樣講。啊，今日拜二啊，有合菜啊，樣講个。有六合彩个朋友。準準來啊，你發財啊。做了做準準來啊。然後我講你看咖啡咖啡。先都剝下啦，毋係錯啊。啊，該真好看啊，啊。做頭路樣啊，你來看啊。你講啊，做頭路啊，你頭路。啊，𠊎頭路落先100、200啊，啊，落幾百啊。開幕啊！大家試開幕。開到細細幕啊！啊，毋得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 。開幕，開幕，開幕。開幕，開幕。要平安，照顧下來啊。對細金獅子啊。你2026年了。無平安無朋友啊。來。你擺你兩條絲，你麼意思無啦？擺你兩條絲个，啊，你這个意思無？Hanya pantau, hanya kok nyanyian juga tahu. Ya, tahu, tahu lah. Enak, Bali, Bali. Mi kaya, mi si une ya. KL ya. He, lu hai pinu hi KL ai. Ya Bali. 就袂好咧，來好咧。Mahal, kam-kam berani. Pinya theo lupa apa mah. Theo ni yi jan ni mai. 啊，還不如在打工去附近一站讓佢等了啊，啊。無个，無，無，啊。有六合彩啊，六合彩啊。你發財啊，通知人哋。會趁六隻啊。Singa Klenteng. 你看這個是哦。𠊎開个新加坡去啊，該開个，𠊎這條去了啦，帶兩條紙，帶兩條濕紙啊。Jadi dia講个新加坡个新加坡个土地罷工地咧，𠊎講个咧，鐳嘛帶鐳子轉，鐳嘛帶鐳子轉，鐳嘛帶鐳子轉咯，無拿鐳過交關。Jadi自家拿鐳嘛咧，鐳嘛帶鐳子轉咯。鐳落來啊，自家个鐳嘛咧，帶鐳子轉吼。你帶鐳過都無命哦，有去無轉哦。Jadi該鐳咧，帶到咧，帶鐳嘛，曉帶子轉咧。Jadi咧。自家鐳帶到咧，愛帶鐳嘛。Jadi你兜使博生个肚票咧，愛帶鐳嘛來啊。佢放𠊎哦，佢放𠊎錢就出來咧。錢就出來，你當你放手去先，我哋呢度一間一間咧，放無事。該Raffi Ahmad都還蠻大个時候咧。你佢先做，就佢先做，做你个做个都啥，寫啥樣。佢分狗咬到佢敢出了，毋敢公公公咯。佢分該用條狗去咬佢。你个做人有人啊，佢電腦啊，你條狗去咬佢，咬佢。佢驚我啦。佢無注意到，佢打打佢皮啊皮，皮啊皮，皮啊皮啊，打埋去啦。佢分狗去咬佢啊，佢打打皮啊皮啊，啊皮，佢打打皮皮啊皮，蠻咬啊佢啦。你吂咬佢破傷風佢就呢啦，還係去醫院打針呢。佢咬佢破傷風，全紅全冷个。你用條狗咬佢个。生理，佢做生理，又無做生理，又拉開了，做生理，生理無買好。𠊎打電話分佢無接啊，打電話分漢古，漢古無接啊。點樣講？𠊎看佢post，𠊎有時分佢放到了。𠊎看佢Facebook無post啊。無問題啫，愛死買啊。愛死買kan。問題。你做sampai tasan, ya. Kan kebetulan 𠊎有lima, kawan. Ya, memang jago dia. Si kopi ya, lagi tanya si kopi ya. Ya. 好飲無？我人聊个，佢kopi啊，要拉倒我呢。啊，𠊎問佢這，𠊎今晚靠分看過咧，看過無接電話，你這个，有時毋記得電話，所以這个爸爸呢，問佢做爸爸呢。做爸爸呢，問哪个？問哪个TikTok Casper佢無回𠊎？你知無？韓國个麼个事情無？佢都無回𠊎，佢有韓國个群。拜四、拜六、拜三啊，拜二吼，還有兩日。無你那上門就攏無，tapi無擺就，就愛心打，有著無通知，一般人曉講，攏無，攏無，啊。啊。有著攏無通知啊，有那邊分人看，有分人post，兩位你的玩玩，啊，兩位玩玩啊，還都分人post啊。有麼講，kawan？啊，自家都分人boss，你有兩位本本，叫講叫講。有麼自家講，講出去。我有啷呀，該好講無樣啊。你用這個快手菜，沒人去端上，打電話來呀，video call。無講人知啊，你看啥吵啊？Langsung分你走，video call恁樣走啊。啊，念佢，咱看念佢啊。啊，到人家面太太在，念佢啊。叫你阿姐都有做，怎麼有做？佢恁真啊，佢厲害啊，怎麼佢厲害？佢等下敲電話來啊，啊，video call來kan。Gampang pala樣，用試到亂菜个師傅，討隻真事个樣。講啊，上上幾香个樣吼。啊，家己上上幾香啊。上香，該個萬年放落去。該萬年放落去kan。用个，你愛出位吼。當時講啊，無討到一格，用个討兩格就夠了。無討到一格，就討兩格咧。然後tapi愛打細細个，無打大大个。啊？無打大大个，用个菜用講个吼，還無寫大大，用个寫，用个寫30萬就夠了。新加坡个叫隻25。啊，被寫了25呢，暗開5年，你看，暗香港開5年，被寫了叫隻，叫隻還係kita，jadi yang kita，yang kita有人錯。啊，𠊎看有了65啊，你有65kan。一定愛kita有人錯。無下个打電話分𠊎。佢恁樣，佢單儕打電話來啊，佢都毋會去Facebook都live个咧。佢都過強，那麼佢過強，佢過厲害啊。佢過有運勢个啦，啊，這個。佢个運勢過好啊。你明白？佢運勢過強。佢運勢都過好。佢叫𠊎兩百啦。打𠊎千兩个，千兩个啊，買香，啊，買香買到買煙，啊，你講買香啊，難過个就冷靜啊，啊，啊。佢都過強。佢無寫信呢，佢又無寫信呢，佢係寫新加坡啊，香港。啊，咁樣咧，佢著啊，佢pribadi打，佢pribadi video call來啊，啊，佢著，佢都過真啊，佢都無可能來个咧，來个變到買，按到殺咁當啊。來个按到殺咁當啊。佢都過強，佢都無可能來。就影結球，結球佢看見用个，彎彎，啊，佢見用个看，佢打包會多少啦，會會會，有錢有錢到呢，嘿，乜个，有錢到呢，有兄弟做，幹嘛？你看買个兩百萬个，你會知你啥了啥看了呗，是無啊？哈？你看个。這就因為天今年少人啊，你知。仰講啊？彎彎啊！像該外邊有無？有無？結球打包愛个米線等都，有無？有無呢？愛從佢外邊啊，買个都毋要啊，佢只養人白工上提鐳啊，外邊佢想殺性命錢咯咧，講，點點咧簡單啊咧，啊，講咧，啊，家己講，家己簡單啊咧。佢普京死吧。無咯，外邊，無分人一般人坐咯，還問人咯，啊，哦，你都簡單啊，那邊，無愛要緊死，分人啥看啊？你也要講啊，都無講啊，啊，愛要分人家啥相信个啊，還坐啊，打个人啊。還坐打巴拉，該，啊，都講你知。無咯，無用咯，啊。你想愛簡單，愛普通人啊，啊。無你个狗頭狗腳咧，你个狗頭狗腳咧，你普通來个咧。就鬧𠊎，就打𠊎真死咧，尋到咋，打𠊎知啊。無好來啊，無分你搏啊。就鬧𠊎，就打𠊎真死个，幾隻那个幾條條咧。忙哦，把他打巴手機先算了啦，來來來。我那个來。那你咪找這个那个險，加个了啥咧？苦啊苦啊，苦个師傅出來罵个要苦啊，該要聽來打。𠊎毋啊，不要說講，𠊎毋開咩語。啊，啊？打巴掌，打巴拉掌个毋知。啊。啊？佢弄時間啊，原來啦。佢弄會眼眼，𠊎裝你來，你就毋知。你這鐳頭，你這鐳你買藥水咧，頭會打真死个。就你來片个人呢，較鐳咧，你哪買藥水咧，講，你哪轉針啊，你哪打，做用骨頭打真死个。無啥啥，家己無理由去不騙。啊？家己無理由去不騙。所以，朋友講，𠊎，問佢去，去古晉無啥法，帶佢去啊。啊？叫大量啊，叫你叫吧，叫大量，叫你放。毋會尖尖个啦。像你來片个無線發現大隻啦，大隻个，無時時像來片个無線發現大隻啦，八隻出落，八三人啊出落。背後中央啊，八隻出落。全部外邊个無線大嘛咧。哎呀！𠊎這條片，你話到恁鬼大啊？你講啊，無鬼大啊，朋友。啊，話當巴拉這條片恁鬼大啊？啊。係人有大儕會激死啦。係人有大儕大隻驚人啊。會激死啊。啊？感覺啦呢，感覺啦呢。空感覺人空房就係該邊，你看啊，定个保安啊，空了房還係常見个對啊，黏黏啊。無了，無有電視啊，朋友講。啊，該叫劉發財啊，你講，朋友講，哎，還有劉發財啊。啊，都毋怕叫，無叫。該叫劉發財啊，無生意你叫分叫啥好啊？分明啊。莫分自家个朋友較薄啊。啊。莫分自家朋友較薄，你救別人，對啊，佢救你啊。啊，這擺講你壞壞啊。啊。Bye bye, Lenny Gunawan. 𠊎當然就係block佢啊，kawan。Langsung talang-talang block啊。𠊎講你，𠊎等你恁久了啦。𠊎block佢了，𠊎等你恁久了。你付到真正block佢了。佢講白selalu沙沙淰淰了。啊。有看水人，有沙沙淰淰，你買啥？啊。啊，拜拜。像𠊎當巴拉來，欸，頭家婆欸，頭家姑啊，啊，block人好加零加零个，kawan个咩，像个老海片个，啊，一步步啊，啊。卜下咧。Tampalak都毋會認鐳呢，不曉得啊。還無block，比問比問，從本硬硬个人，佢个就定个假哩咯。啊，coba deh，麻煩比問。啊，block哈，你比問幾多呢？比問啊。你比問𠊎幾多呢？啊？Jangankan你講啊，你Tampalak，你香港、台灣都寄紅包分你無？哎喲，你看啥人啊？搞啊，𠊎乜好來拼啊！𠊎乜無白攏會叫咧，𠊎乜無見到咧。乜打攏先要幫啊！啊，𠊎你講，無先買啥啊？啊，你還要愛無理講話沙沙拿拿來，該愛明細死鬼仔啊！哼！碰个block下，kawan。看到Tampalak kaleng-kaleng个嘛。啊？𠊎會pusing你个，你講話硬硬，在台灣香港个，一碰个Tampalak就block，見吱吱樣，還擔多事了講話咧。啊？講話樣見吱吱樣，還擔多事了就碰就block我。啊，無種子了个啊，嘿。啊，Tampalak會pusing你个，你會點个人呢？Apalagi ni Gunawan ka Tony Durian jong ya. 你就記得，你就記得𠊎block出去，在香港个啦。你就記得，在香港个，正幫𠊎block出去，𠊎同我講。𠊎同我講一定怕，你就記得咧，在香港个啊。哼。Angkut lagi angkut出去啊，該邊啊。啊。剛剛師傅該八郎啊，該對啊。啊。該位一隻個打落啊。你都無愛跪跪拜拜啊。哈。位一隻個打落啊。你angkat你講，你angkat个位師傅位一隻個打落啊。哈哈。哈，佢个從大頂个來打佢了啊，因為佢啊，這个從地，佢拿个從當上，開當上了，你分啊。哈，你都無講啊，壞啊。哈哈。呀，佢个從佢當上開當上了嘛，沒開別人啊，後腦就開佢當上啊，因為啊，啊。處理好你咪个羅海平个姐啊？啊？你咪羅海平个姐啊？你咪兩三雙个粒啊？啊，个你班人講講講講講講啊！你咪羅海平个姐啊？啊？羅海平个pendukung个。你分老公來騙你，都厲害。你乜分老公來騙啊？啊？你biasa你乜上下來啊？啊，kan biasa你乜上下來啊？上去家己打發了啊？落去了，做做了啦，用白幫紅毛。無著衫个，手搞了个，拜四、拜天無，當香無著衫了，手搞个樣。像你都馬上馬上馬上，輕輕輕輕个，這個，你也扮視頻个，當。所以𠊎無看到海邊个live啊。𠊎看著啥佢根本𠊎个學視頻來看个，你就講。大家都看過你咯，來邊上个講你咯，啊？買衫買衫買衫，用麼个阿公，用麼个阿公啊？該生都生出來東西啊！你別看面面買衫，生都生出來。你袂甲搞笑啊？你講𠊎，分𠊎block，等𠊎分𠊎block你，你娘𠊎無開哦，別你買衫，別你來你無腦，你哪樣？你台灣个香港个澳洲个巴生排了，該波个了，排排个咯了。𠊎block你，𠊎無空氣出來，係嘛？Jangankan你裝你durian樣个，哼，gantung-gantung个頭家，裝死你都七八九十仆樣啊！啊，block你啊！𠊎block你，𠊎會氣出來，朋友啊！𠊎當block你，𠊎無氣出來，𠊎會kaleng-kaleng个，啊！你喊佢lapor，asal佢lapor，佢無lapor啊。你喊佢lapor啊，敢敢啊呀，無都在講。來來來，來，騙人啊！哇，溜溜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 ，喊佢溜个啊，溜溜，啊，溜个溜个溜个，喊佢溜啊，溜个啊，溜个溜个溜个，啊。敢敢啊，無敢啊，無喊你命，你命敢敢berani啊。啊，你喊佢lapor啊，無敢，毋敢啊，都笑你啊。Kacamata都厲害，你係kacamata啊？啊，你問多儕，背後講結到無？看𠊎kacamata，還你kacamata樣呢？呀，這個secara halus呀。啊，該講咖哩講个話，背後个講咖哩講真个話，啊，該你做你嫌佢啊，啊，該會爽个啊，啊，剛剛搭搭講你，啊，你看毋會講恁出名樣形，啊？好啊，啊，𠊎看毋會幫你幫恁出名來，變毋會幫自家知道𠊎，同佢自己了，啊？你還人間到中啊，人心人得罪難了啊，頭那毛這個布布啊。樣般𠊎敢相信你有超出來吼？𠊎敢講龍怕啊？啊，雖然你袂曉樣講啊，𠊎樣般敢相信你有超啊？該佢不，𠊎用對佢講嘛，該話佢講啊。啊，意思咧，𠊎上日來，你沙沙啦，你講啊，不打打嘛，你毋會幫人出，毋會幫人出面，該後背又講該你講个東西啊。你不曉講嘛，該還能到啊？曉講啊？啊，吂落水先驚炸咯，係毋係啊？𠊎毋會講，𠊎毋會講啊，𠊎毋會講，叫你講啥，該講，該班个。啊，佢都後背講麼講，講麼講麼，講麼講麼啊，該牽个水鬼來啊，你隻牽過隻。啊，你應該牽。你當巴拉，你從小聽聽个咯。啊，還敢敢講龍怕嘛，看呀。𠊎講，𠊎無錢行呀。𠊎無錢付呀。相信你帶我去啊。你毋會當𠊎定理了，𠊎無錢啊，相信你帶我去啊。你還講你有啥講話，𠊎準準哦，無搞。哎呀，biarpun你買啥啊，羅納多个當然了嘛。啊，講你都講話，𠊎當巴拉準啊。Apalagi修煉个東西啊，還驚啊。哎呀，biasa你都講分𠊎買，𠊎袂拿到啦。𠊎先驚你都，反正驚你。該分你，你討公驗咯，𠊎講，𠊎先驚。𠊎說你係毋會啊？𠊎拿到啦，𠊎先準啊。你咪知啊，穿你說，係講拿保障你，也去掉，你問啊。啊，係講該著穿你咧，講呢，拿保障你啊，把它比較去咧。比較木啊，啊，𠊎說你自家講話係錢來嘛。啊，會錯你个肚，會頓你个心了無啦？你都鐳，你都鐳咧，會叫民眾拜拜手啊，叫民眾拜拜手咧。想啊，當巴拉个，你看你這，你都鐳咧，會拜了叫民眾呢，啊，還想啊，當巴拉个。哎呀，𠊎當巴拉，鬧人時langsung到肚个，𠊎係無加來加來个。啊，𠊎一下鬧大人呢，從那麼咧鬧叫濟公个。從那麼妹咧，妹咧鬧也叫濟公个，叫濟公妹个。啊，𠊎無加來加來个。𠊎係無拄嘴講个。呀，𠊎日日無拄嘴講个啊，老實講，講一定masa都毋怕。別你那个老老老都特別在不能把東西也怪傳來講个，啊，都找不出的東西。故所以个當巴拉biasa ya，打到分人毋得東西，無分人啊，啊，到tolong人毋得，無tolong，啊，該些人。啊，𠊎想你聽到你了，makanya𠊎愛讀佢个，𠊎帶毋了讀佢个，但𠊎讀佢个有啥用？佢，boleh啦。𠊎講話人打，人講話，但係佢本來𠊎有時間講樣傳啊。我說你係毋拿到啦，你這個東西，𠊎啥本來袂空到啦，𠊎毋會。啊，王八那啥，就毋帶咧。Tampalaknya donatur會掉手，我掉手也過好，也袂不行。你當時歸你在講該隻該紅你隻啊，相對都講。啊？毋會甲你講該隻該講你隻，總歸都講，啊，恁本啊，差不多。你講話terang-terang个，kawan。今日都分你隻又來講，甲分紅隻又來講，甲禮拜隔禮拜又想睡覺講，𠊎行到都呢。啊？𠊎行到都呢。包你个當時會啊。Apalagi你還無愛佮人講大仙大仙个，你講話哦，𠊎會死哦，𠊎。大仙大仙个啦，仙仙个啦，還困呢。呢，呢，呢，𠊎教你大仙大仙个。𠊎阿妹啊，𠊎都教了三來講啊。恁呢啊。是非較多，有是非你不落手用啊。啊，切个來去呢。Kata bopak lung ampalak makan uang bansos. Ah, anto sit uang bansos. Masa bansos lu ne sit eh, chung ni bopak lung. Ah? Ka masa bansos lu ne sit eh lah. Ni ka kong ni ne kong si, peta kan lo, ni si ko. Mo ni kian to eh, kata kiong lo yo. Ah, kata eh, thon ni kiong lo yo. 騙來个咧，啊，你啥打不騙个嘛？騙到咧，你也幾簡單个。啊，來邊，你幾簡單个咩？啊，jadi你也應該來出去啊。來邊呢？敢敢berani來去？Jadi你muka yang modus，modus咧，modus騙你咧。Jadi你敢來出去啊？啊？Rus，Rusbini iya ya, Rubini ya. Dia aja kong kucing ah. 處理好个好歹个咯，處理好就上个live个。處理好老歹話，處理好就上个live个來片啊。該時个處理好个，按家了个來片。過來做做咧，都个上銀包啊。該老鬼做做咧，都來片个上銀包，處理好都个上銀紙。啊。你毋愛過年咩？你知無過年啊，朋友講。你毋愛從多日過年，𠊎毋知嘛，無買个過年，係吧？啊？該面面啊，該外邊biasa你上人，你還細人老大啊，你別再上街那邊再滾啊。啊，處理好再處理好再滾啊，吼。還有講佢愛古井了，愛開刀了，愛買藥了，愛睏檢查病了。你乜个分老公最大啊？啊？處理好个，該啊？該你乜个分老公最大啊？你超該破了，明明哈？做地盤个，做地盤个。啊？你超該做地盤个啦，sponsor人來，用人帶我來，平時無有過年啦，sponsor人來。啊，水啊，水啊，係啊，水啊，燒啊，燒啊，係啊，燒啊，水啊，無好歹啊。落雨天，落雨天。啊。外邊个種人知無？該都無打攏个嘛angkat。啊，該落雨歹啊，落雨天啊。啊，無打攏啊，你講你種人咩地咧，無打攏。Jadi你嘛angkat呢，用人帶你，嘛angkat用救啊，我吼。啊，無去包个，正啊，那個上个新疆講，你都禮拜幾日，啊，還說淡薄啦，樣，樣，幾擺个痛苦啊嘛，你有多攏愛你講，敢敢嫌个，無白路个叫叫幾擺啊你啊，啊？你都講啊，那個說淡薄啦，新疆樣人走了啊，分多少來紅包分大錢，樣人樣白包。啊？是吧？你無打攏愛叫啊叫啊，你嘛angkat啊？該三弟來啊，來用，人兜用咩用啊？記得來，你講嘛angkat，你講，姐姐angkat，阿弟angkat，還沒叫啊个。啊，來啊，Pio, jajan-jajan, Mang. Jajan udah pulang belum? Mana dia? Di sekolah. 你欸，楊欸，你太妹轉咯，你帶佢啊？比我去轉了啊，別啥比較大擺轉。該佢攏愛搞哦。比我轉了啊，跟我轉。 哎。 比我都轉了，毋開了。 啊，別生氣。別生氣。 Baru𠊎喊羅海平幫緊𠊎老妹，今下个咩？海平幫緊𠊎，啊，這係哪个佢，佢差毋多佢咩，到你都上面分家食个，恁菜過佢，daripada佢个騙，恁淒涼个啊。啊。啊，毋會病痛變病痛了，啊，不能，不能。啊，走啊，走啊，走啊。毋樣啊，老哥。欸，𠊎同你講笑啦，吼。買哈，買，買，買。好啦。啊。吂看到老哥變變跳跳，變八千个，有啥用？無去那邊尿呢。都老哥是慢慢啊，搞啊。啊。面變佢吹過吹過了啊。啊。Lah，講你buka donasi，活這了，毋會巴郎死到七八九十啊。你再過來，朋友們，勇敢再過無得動啊，無得動，你叫出來啊！出街，出街。啊？啊，未有目汁好看啊，生條水啊！你目汁是無，目汁水好看出來啊！想著佢等儕會叫了，想講無得動搞咯，搞，太搞啊啦，七九十毋叫。七九十毋叫了，會叫了啦。啊，啥白生意做咯。係啊，就無人白生意做。頭路路你單儕，該路你單儕賺。你叫出去分人看。可能恁樣講，你講賺到鐳分這種人，分這種人去吧，我打咯，你叫麼个叫幾百啊？啊？麼儕白生意做？你賺到鐳呢？你叫麼个？你別個都叫分眾人看啊？係無啊？有人白生意做樣啊，別人來做樣啊。有人屋下人了，人家人愛你賺到鐳，賺大百萬分兄弟姊妹啊。係啊？好啦，咯。你叫你幾百啊？你賺到大百萬，你分你爸你姆啊，分你兄弟姊妹啊，分你眾人啊。麼儕白生意做？啊，去問人。 Papa, kita mau main ini. 做到个苦个開牙叫，少人真在去係無斷當。啊，都無少人鐳吧。你叫出來，把你个位再過你樣呢，阿媽笑你牙真知，硬硬叫幾百啊！啊，你把你个大菜，大菜个位再過你樣，佢真心叫你牙，欸，無白攏叫你樣啊！啊，嫌你無米無米个主人啊！巴拉叫叫樣啊！啊，你當巴拉屋下有米無樣啊？幾十個老米分你啊！啊，欸，佢一包，一包穀你哪會搞了？欸，好聽个講，你講啦，無啦，無得弄啊！啊，無得咯。啊，你還無當巴拉緊來啊，講你啊，你叫分眾人看，你分眾人再過，分眾人笑你啊，馬上你做恁苦啊，你叫幾百樣啊？啊？堵到死你，把你講你啊，少人存在啊！你講兄弟姊妹，兄弟姊妹啊，講愛，你做memangnya selamanya你做个哦，就根本你分你爸你姆大百萬，啊，叫你兄弟姊妹大百萬，一隻日八條件呢，10條件呢，就無，就該人家愛。呀，無買佢个啊，你叫買个？買係佢个來，無啦。買分銀行分佢个無樣个。欸，叫分眾人看，當巴拉買最人敢買是，𠊎都無叫分眾人看。啊。啊，全世界沒有欸。無得咯。啊，第一你好講欸，男朋友，啊，有種無，有種菜，有養鴨，有養雞，養豬，養牛，養有啊，銀團，銀團沒有啊。連面來面銀團啊，這，也不是講人像真聰明个。啊，那是𠊎講銀了，大齊家。Oh la la, oh yes, oh no, oh yes，原來呢。以下那個錢拿來行，你也無談行情个，銀團幾多个咯，無爬上關頭个，割銀團啊。啊，搞到該差毋多錢拿一轉，轉也都去收啊。老天公也去收啊。Oh la la, oh no, oh yes, yeah，原來啊。我講呢，行當中，該叫个人兄弟姊妹，啊，人一了，人鬧一了，這種人了。你會望你賺到大百萬分你這種人，攏係奇怪。人自家真聰明啊！嘿嘿嘿嘿嘿呀！你呀，你看kawan呀，你啊，無比好頭阿來啊！啊？人自家無打路。啊，kawan你認識嗎？無比好頭阿來，把做Indomie，板板就強，你講啊，有啦。Oh la la, oh yes, oh no，有。啊。Asli lo海邊，mau tolong Indo cepat Yusuf啊，這有麼个？啊？其實好簡單个啦，kawan。佢變成麼个个來變咯。佢也無麼个愛講了，啥子，鬥後了咧，啊，鬥後了咧，個人鬥後了啊，佢都無人家寄分佢啊，啊。Viewer分佢啊，寄入去viewer啊，轉啊，就啊，寄dana分佢啊。佢鬥人了啊呢。外邊你去，你看，你無錢擺飯啊，擺飯袂贏你。Lo jinjan aja daripada ni kayak gitu. 啊？該無無沙沙，外邊个，哦，擺飯个飯底有水。你咪聽見講啊，你看中風，啊，daripada你該食，啊，該騙你騙你，過兩天擺飯啊，啊。擺飯，都外邊是敢敢berani ikut kamu aja擺飯。Daripada kasihan dia modus sana sini, pura-pura masuk rumah sakit kucing kah. Nah, ikut擺飯aja. 外邊。係嗎？Kasihan sama kamu. Nanti you tidak pergi ke sana, ke Kuching. Ternyata rumah sakit Mempawah sana. Ikut 擺飯 aja. Kalau memang tak bisa kerja, udah stroke gitu. Pribadi咧，自家都pribadi，無理啦，該外邊都無啥啥。外邊無無啥啥咧，無理咧，無理咧，家己無無啥啥咧。這裡部分人呢，用pribadi啊，你單儕人，單儕秀才吼。啊，你還會當巴拉家，還會來你家pribadi video卡拉家。啊，自家無理咧，該你求真實咧，百萬人著咧。啊，千二家單儕，騙用啊，無，無。啊，講，你都話無講認真。啊，自家準時咧，自家準時咧，分人檢修啊。你問外邊等擺飯話，再講佢。啊，daripada佢啊，外邊hidup sebang langkara咩？你先擺飯歇aja。你手機掃過沒有？Panti, sapu, sapu, sapu panti啊。該係袂曉啊，你慢無講你曉啦。啊，bantu-bantu sapu panti dan gimana, lap lantai lah. Itu kan menjaganya kayak stamina, stamina daya tubuh, biar bisa gerak. Ndak suruh lagi gitu. Daripada你無啥啥，你分人中人鬧你。啊，過年就應該，佢兜200 impor个，會賣價，會賣衫褲分你哦，大家 tep kapal api个位啦。啊，啦。啊，selamat hari tep gome，叫咯，叫咯，分你做啊。係嘛？喂，邊？大家，大家200咧。啊，tep kapal api啊，kopi啊。你著麼衫，愛著褲，𠊎會印，印假條分你。印褲印衫呢，叫煞人kapal api。嘿，驚死啊！今日，今日哦，拿三日電个，應該100多用，反正𠊎400多个真好用。啊，拿佢恁好人來聽，盲知呢，有人啊。再講啊，三日電路啦，叫再過年咯。啊，一個禮拜咯。哦。哦。阿爸呢，無無沙沙去，啊，係吧？佢毋係講恁好處嘛，在台灣嘛，啊，係吧？該個叫再過年嘛，啥人來，人無目珠好看个嘛，該。人再過年就緊有哪。啊？該三日電都叫再過啊？人再過个話，緊有哪去？就拿手機吧。該朋友吧，提鐳分佢啊，啊，提鐳分佢，佢也在講轉佢話講壞佢啊。從來有人強啊。立，立等來分你講壞佢啊。講佢不了不甲佢看了啊，扛東西了啊，啊。或者佢係，佢當三日電啊，立了佢講壞𠊎話，講，買，買，買，你買命，你係無佮藍巴拉做朋友，樣啊，佢騙人个鐳，樣啊，壞騙啊。𠊎佮你都聊聊天啊。啊，你又無佮𠊎講麼个久了啊，𠊎係佮你講鐳上去嘛。啊，講過鐳上去無啊，來去。你可以問佢得啦。你知阿妹阿妹，食淡巴拉講10年咯，淡巴拉無兩個，老今不一樣，細個了啊，來去呢。你問佢這個講鐳上去，𠊎tolong先去80、90啊。𠊎像你啊，你還認識無？大家就講鐳啊，所以，認識無？大家就講鐳係衰哦，我咪，啊，真正衰哦你啊，啊。去香港，哼，這打斷水無這，去香港有名。啊，香港恁多空了啊，咧，搞不贏咧。無甲堵bus堵个，較bus个較驚咧。Kena等。啊，bus上海咧，kena等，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 等較驚。等別下啦，啊，麼个，無甲無呢，驚會等別下啦。太等。該行人差別有點嘛。空啊啦。恁多，香港，香港真多空了，𠊎講，好好人不空過來咧。生活無了嘛，工作無了，無生理了，頭路無恁多空。你講𠊎鐳个，你朋友家，𠊎講到，香港朋友家多鐳多鐳个。你講𠊎南華，佢講，家己講𠊎鐳个。係無？印尼店幾間啊？印尼店開幾間啊？啊？講𠊎香港，你個人個差，印尼店幾間你講，你南華來講，家己講鐳生死都你个。溝通無少啊。用Facebook都也下錢啊，去用喇叭喇叭看啊，去南華啦，面條啥，比往擺个過少，去那个過貴。啊，往擺个費用講恁少，個話面長長。啊，小小面長長啊，你那個也那面，個拿包。往擺个六條六條，因為在無信用。六條六條啦。哈！𠊎毋鬥人，𠊎毋block人啊！是老海。𠊎就block啊，𠊎毋講你兜啥知啊。成功𠊎就不block，𠊎無介意你紅包个，鬥人鬥人了。Block就你啊！啊？就block啊！娟娟，姐姐，來，kasih durian mana? Weh durian, weh duriannya mana? Kasih papa. 愛切粗粗个，𠊎切粗粗个，細細个。榴蓮粄啊，講榴蓮粄。講榴蓮粄啊，不要這樣子啊。該殺粄條啦，講。好。Kayak dodol itu, durian dodol itu. Mana? So, dia dah ngasih, dia nggak nonton, nonton. Tapi orang saya suruh. 條條啊，講條榴蓮粄啊，坤甸个啊，梅山條條啊，坤甸。𠊎先過年个，kawan。榴蓮粄啊，kawan。啊，這無榴蓮粄啊，朋友講啊，𠊎先過年啊，差不多三十八也三榴蓮粄啊。 爸爸，姐姐，哎呀。 哎呀。你habis punya啊？Ya, Kak, itu yang Kak. Belum siap. Ini buat contoh lah. 做榴蓮粄啊，大家你切个榴蓮粄啊，你拿好拿好啊，可能只有咧，你拿个生日頭个生日啊，拿生日頭个生日紅啊，買葡萄酒呢。你看，切一朵朵了哈，朵朵榴蓮啊，看你包紙啊，啊，你拿生日頭个，生日頭咧，拿生日啊。啊，生日啊，你等下出去，哎，你想起來，啷啷。莫搞𠊎个，你莫該搞啊！用紙鷂个話，𠊎紙鷂先你家，𠊎釣紅線你家搞出去。來，你也會練到𠊎釣紅線，你都會搞个啦。Ambil dia。你網上啊，毋會釣紅線弄咯，tidak mau pasang tanlung. Kalau tidak mau dekat saya tidak mau pasang tanlung. Nah, 毋會釣tanlung个無釣。你過等个咩安，你無過人家。這kopi放榴蓮放，這kopi放榴蓮最強啊，該protein最多个。Makan durian ya, sama kopi itu enak kok, protein paling bagus. 啊，好啦，大光啊，你聽咧。啊，佢个嘛，那寶寶你問个啦，啊，佢先跳大光个啊，先跳大光个落來咯，毋明白。𠊎乜分人頭工人咯，你咪聽。呀，你咪講啊。𠊎乜分人參賽過頭工人咯，比拜比个，𠊎先跳大光落來啦。用个積木，个積木，名哩，𠊎大家兩个，買四包過來𠊎哩咧喂，有哪有哪有哪，𠊎哩講擺手頭下咧，講乜頭下个，𠊎是兩個咯，人驚𠊎講，三八痛个，啊，𠊎哩班人哪搞，你想愛頭三八啦，望過來講。你个問你都大家个朋友个下載下載，你會个在外國个，啊，你做燃料無？愛停榴蓮板無？愛停lapis無？愛停結無？啊，愛停這停該無？啊，係吧？𠊎問幾多錢啊？你看明啊？走𠊎都毋會走，朋友講。𠊎走你啦，毋愛。啊？你講買lapis無？你講買結無？你講買榴蓮板無？啊？你講買汽水了無？哎呀，愛用命啊，大家朋友講咧，𠊎毋會講空个。有變樣，有得一個米絲啊，有得一個行腳線啊。啊，三四下。到那時候，家人个名有點頭痛啊，啊，送分頭幾年了。啊，做把个送分頭家人个。你看𠊎問咯，你問𠊎，你從存到阿姐阿姐去啊，變𠊎知啊啦，你無用做个東西。係講阿姐有心，佢當時就會開嘴啊，毋需要走去啊，到來自家面開辦法个，你知道啊？過年了，過年了，星星暗年打紙炮，賣火花，賣火花。過年了，過年了，人人星星打紙炮。過年了，過年了，人人星星打紙炮。較細啊，較細個童年，𠊎今年九歲，你看𠊎今年九歲嘛，幾歲目咧，搞。係講佢吂歲，佢會分人變嘛。啊？你去食我教你，你教佢啊。特別係當時苦，我咧死苦个。佢阿媽去搬落房啊先啦，都嘛可以行人了啊。行誒，就翻到翻到到人上肚上，我咧十七年出去。啊，係个大个，个大細妹妹一點鐘樣个，个姐啊，你隻面像个毛球啊，一落來，你來1點鐘，別啥穿來，碰了跟水。頂來頂去啊，係講佢去抓水，會等毋死啊。Lako sing-sing janjan sudah dapat angpau, mang sen mang di dapat angpau ini kan tuh ini an pat ya mau nyong ni bato wai pin ni mai. Ah, 七早八早都該買咯。還有分20幾啦，啊，20幾咯，20啦。20日，哎喲，做有有20幾咯。毋知啊，你表妹，從來你家長在啦，愛最無啦。30幾咯，變成20。講，是講，六講二，六講啊，六講白幾老闆咯，六講幾老闆，幾老闆啊。啊，意思上你啊，是用30幾咯。啊，30幾咯，未用得。你幾老闆用得啊？你做一百米啊，600米啊。30幾咯，未用得啊。六，還有20零日啦，20日，20日啦。你坐到多久啊？啊？你坐久啊？坐八，坐八啊？啊？坐久了啊？啊？外邊dapat angpau，有沒有用？會再用真。啊。該外邊个得紅包个鄉親了，會當心个九十。啊。啊，紅包个還少。這個。外邊个紅包，把紅包个包啊。辦公費个咧，就還接个紅包啊。辦公費啊，外邊，還沒講空个啊，啊？啊，外邊个紅包啊，辦公費个啊。吂算啊，吂算啊。啊，外邊啊。啊。啊，無哪會算啊。啊。啊。你該用愛外邊个，吂哪會算你啊。啊。無哪打開算是啊。啊。應該當巴拉打開算是無分你个。啊，像對外邊。啊。啊，買好啊，啊，你咪鐳啊。啊，外邊啊。啊。一公包个用當時用790。啊。無就係騙騙你騙，又講假講咩啊？有講沒有？哦，你看，講好了，去了。80年了啊。哎呀，好了，好了，我睡了。睡了。慢慢啊，該个茶，該个雙卡哩，他去。佢也係買屋，自家老屋殼了。哎，佢也係做生意，佢也係做个過那個年。老屋殼了，朋友。所以無辦法去啊，上過年。少年先生，恁呢像佢到一擺少年都2點，个少年都去辦呢。啊？睇都睇毋到佢啊！啊，大家買米買菜佢，冤枉啊！也有捐100千捐出來用，朋友講，啊，100千也捐出來用，啊，毋變白包个啊！你假使有个，該朋友佢捐出來用。啊，100千啊，還加捐出來加來。啊，無變，朋友講，也用啊，用啊，用啊。也用啊，也買麵包啊，買菜，也來啊。假使有食个啊，假使無定食个，捐出來用。可憐佢啊，所以恁呢，朋友，啊，也會係無100千都無計哦，都係毋到。啊？打開棺材都100千，也沒有。Yang penting mau modus ni lah, hanya kan. Mau modus apa? Is. 空啊，佢100千啊，錢買个。Jadi ya，佢買大位置轉啊，佢啊，100千已經幾啊對啊，啊，你買啊，有大位置轉啊，是照顧人來啊，啊，看家下呀，家下呀，啊，看家下，啊，毋香港咧，穿毛啊，啊，來。啊，來，騙佢捧啊，要緊死啊，變就講佢捧來，佢捧來咧，要分佢看，佢會炸啊，佢聽毋來啊。佢就，啊，像師傅，師傅，𠊎請問你啊，該羅海平咧，羅海平蠻飽啊，到該位中風啊，佢會無無沙沙無，師傅？佢會無無沙沙人無啦，佢用面神面氣吼。係講，係佢面神面氣，你做真肥，真肥真高吼，師傅吼。你羅海平个人啊啦。啊，係佢無無沙沙咧。意思啊，到後個年啦，啊，佢講佢發病了，中風了哈。啊，這部係講係，啊，你就得轉神龜个身高來吼。啊，神龜跌落地吼，神龜做正面咯。像𠊎係看落去係，啊，𠊎係算落去係恁樣師傅，係，係，就等，等，開神龜身高呀。啊。你看下，哦，嚴重呼吸笑，衝冠你莫笑，師傅你莫搞笑，𠊎問你真真个啊。啊，還係問你真真个，這個人啊呢？這個人樣般人啊呢？還會無無沙沙無樣啊呢？啊，意思講你到台灣、香港啊，這啊，啊，泰國啊，啊，去泰國去啊，該樣就發病無無沙沙了哈。嘿嘿，有神龜啊，師傅。啊，朋友啊啦。啊，講這個啊，啊，來開，來開啊，來開啊，來開。啊，來鋪啊哈，啊哈，啊哈，師傅啊，把這係哦，這係真真用心做哦。啊，師傅啊，來片啊，係無打東西啊，師傅。佢兩隻間嫌無你樣，啊，嫌無你，哈。係該無打東西會一樣，佢兩三人會一樣無，年三廿四了，啊，送子打劫了啦，啊，看著面無，無你都香港阿妹，香港阿姐，會泰國去啊，係無啊，師傅你咪，神龜身高係毋會到嚴重呼吸。又係神龜个朋友家，真棒哦啦，你家看啊，無打東來片，呀，毋係人講啊，問老師傅，師傅講係，真記得無朋友，衝哦，衝哦，衝哦。啊，樣樣講你兩三個咪講，啊，哈，師傅講你，真棒个，啊。衝哦，用呀。問師傅，師傅恁知啊？𠊎阿爸拉去講你，你知，𠊎問哦，師傅。大概過年了。啊，係毋係都尖啊？係，都神龜真高啊，這啦神龜啊。今日，啊，這个，無打風啊，你曉騙別人呢？你騙你單生多，外邊呢？你曉騙別人呢？你騙你家單生多，你們師傅會無呢？搬到這裡來。啊，我拿啥了？我拿啥了？好啦，啊，師傅，𠊎係問你咧。Jadi咧posisi咧，啊，這個posisi咧，這個無打風咧，嘎嘎，落海邊啊，可能呀，佢好騙到眾人呢，佢騙毋到佢自家無？啊，佢好騙到了眾人。啊，tapi可惜呀，佢騙毋到佢自家个，騙毋到天，騙毋到地無。係講係都神龜，係講毋係都尖無。啊，小鐘幫你，啊，嚴重呼吸啊，師傅你个氣啊啦，可能師傅聽無咪真咯。啊，佢做人啊呢，佢好騙到眾人呢，佢騙毋到佢自家無，像个無打風个人啊，个落海邊咯，啊，看嘛把我嚇到啦。係講係，啊，師傅都做開心，做開神龜出來啊，啊，樣啦啦，啊，神龜就落去咯，神龜做正面啊，啊，你看啊，你看啊，啊，還開火啊，有啊，啊，jadi你落海邊个無打風呢，你好騙到眾人啊呢，tapi騙毋到天，騙毋到地啊。騙毋到你單儕。啊，你做出个事情呢，你騙毋到你單儕。呀，你記得記得。呀，像你落海邊呢，𠊎敢敢講你呢，敢敢berani呢。像你落海邊个，無打風呢。啊？像你兩儕，行salah路啊。像你兩儕人呢，兩班行salah路。啊，𠊎打破你呢。啊，講打破你，你兩儕人行salah路啊。Sebenarnya咧，你用行个方式。你行做麼个online啊？呀，到你到香港、台灣啊，在講𠊎搞個lapis無，辦無，𠊎會共你寄去台灣，去香港，啊，去KL，去馬來西亞，啊，會講𠊎搞個榴蓮辦無，lapis个了無，啊，係啊。Jadi這下係，𠊎係望緊你兩儕啊。啊，來賓無打咩？𠊎企來望你兩儕，你應對吧？𠊎能夠企來望你兩儕人呢？應對。你面中笑啊咧，你兩儕面笑笑哈哈滾啊，tapi咧，看你心肝肚啊。笑，叫，笑，叫，笑，叫，笑，叫。啊，jadi你兩儕个面啊咧，笑出來咧，笑到五寸無能笑。你騙到你自家，你又騙到眾人啊，cuma你兩儕行salah路。啊，𠊎只怕你兩儕人啊。啊，你面笑水了，笑容了，笑到心肝透叫个，笑，透叫个啊。啊，敢敢berani？來賓，𠊎毋係問你衰，𠊎毋係知你笑麼个啊。啊，我講啦，你兩儕都一樣，cuma你打salah路，你都面對个，tapi面salah路啊，你從買个online，這个買辦，買个，買原料，你講𠊎買無？啊，𠊎會共你送，itu還一個意見，你用這病痛來行，救後，自家單儕無用處，救後單儕無用處。人有原諒一步，tapi佢會當驚了。今年出六合彩啊？係嘛？拜二有六合彩無？六合彩啊？10萬、10萬、10萬了。這樣，今日愛你靠天个。啊，係你愛，你拜六係拜二啊？拜二所六合彩，有六合彩啊？有六合彩个啊？師傅，哈，你同佢叫，tanya Allah, penasaran師傅，算下你同佢，哦，該同佢係算个，該同佢就白个人啊。該同佢係算个，該同佢就白个人啊。啊，該同佢係算，就白个人啊。啊。哦，𠊎係算，𠊎就白了啊。一張係算，𠊎就白了。啊，叫六合彩呢，對不對？叫六合彩，六合彩。呀，寫到0949个，啊，自家來出去啊。寫兩三項个，三項啦，三項30萬啊，10萬、10萬、10萬啊。嘿，20萬啊，10萬，一項多有啊，往擺𠊎係，出運作寫係一項10萬个，多萬啊，一項係多萬，多10萬。往擺𠊎寫係一項10萬，兩項20萬，啊，上個寫當時了，上個寫50萬啊。多謝，多吐啊，吐，買兩千。啊，到那咖哩咧。Apa同阿伯講，𠊎知啊，个姑娘衫褲靚無啊？靚啦，𠊎靚無个姑娘衫褲啊？哎喲，出來分𠊎看个妹，靚，cantik。𠊎會靚無啊，个姑娘衫褲啊？佢出來，佢出來分𠊎看啊！啊，cantik，你dedek sini有無啊？Dedek ada beli enggak? Mana姑娘衫褲kamu? Baju Imleknya udah beli? Ah? Ini baju Imlek udah beli belum? Berapa? Hah? Hah? Baju Imleknya udah beli? Berapa? Lima. Lima. Bajunya lima ya? Lima pasang ya? Hah? Hah? Lima yang boleh. Tadi Pak bunyinya saya姑娘衫褲 udah beli belum? Udah. Sepatu sina, hai sina. Udah. Udah ya? Udah semua? Hah? Tinggal konyannya. Mau pasang tenung nggak? Mau. Ya, Papa pasang tenung. Kita suruh pasang tenung. Ya, ha? Ya, lho, ha?佢會認到tenung个呀，會亂死个啦，會做先做，做紅紅包，nanti malam pasang tenung ya, ya. Ai, mesti kalau kalau mesti ai. Ha, 暗晡pasang tenung. 佢看佢个表，个表，佢亂个呀。𠊎問嘛，問人表，衫褲這個，買衫褲。Jangan lah, jangan. Gila, ha? Ivan pakai lagi ya, Cok? Ah. Belakangnya kok gambar kah? Lah, kan nggak terbalik. Kan? Wajah belakang gambarnya. 有啲學齊啦，有啲學齊啦。啊，有啲學齊上來，香香。上三支香个。你拜年个吼？啊？無必在哦，十六。做落來了，在。有你發財了，來，你發財啊！啊，哎呦，你叫我，你叫我，你發財。 啊？ 恁樣啊。啊，這樣，過年衫褲啊，過年來，新年到，好，好，好啦。洗衫褲，OK，搞啊。洗衫褲來不及啊。上下三支香个，很久个。美國師傅打球啊，知吼。啊，哈？該𠊎就出，𠊎係無使出去个朋友。啊，該𠊎袂講你知个，今日。啊，你咪寫上去了。啊，阮照顧較久了啊，啊，過了就發財，賺啊，啊。無想牌，寫寫寫吼，錢來吼，十萬十萬無有錯過人啊。無tahan大啊，佢兜幾多10萬、10萬、10萬哦。六隻四啊，六隻四10萬、10萬、10萬，乜60萬哦。啊，講你寫轉biasa香港了啊，啊，寫轉biasa香港啊。10萬、10萬、10萬哦，啊。啊，大家哦，啊，李鳳山第三尊高祖台中羅根九天玄女，龍馬將軍哦，羅祖先師，幫老伯公哦。啊，你照顧來哦，還係呀，就係六合彩哦，啊，你做真真做明明來哦，啊，做靈靈來哦，啊，就這个，研究在香港个哦，啊。啊，係有六合彩啊，有六合彩啊，六合彩，有六合彩。啊。該係簽六合彩朋友啊，簽六合彩哦。啊，這個，李鳳海金，我將金上真高祖，海上羅軍。有錢人毋講明天水，講笑話，講笑話哦，啊。你照顧人來哦。啊，拉到公公哦，你照顧人來，拉到公公哦。大家有時間啊，可以有六合彩啊。有啊。你這幾天變呢？Jan-jan pinjam bolpen satu, Jan. Jan-jan ai. Jan-jan. Pinjam bolpen satu ya, bolpen, bolpen. Bolpen pinjam satu. Bolpen ah, Dek. Minta kertas putih satu ya. Kertas putih satu, bolpen satu. Nya, bicara siapa? Pensil pinjam papa. Ya, pensil sama kertas ya. Ah, ini jadi tentu ya. Ya. Ini, ini, no. Pensil sama kertas ah, ya. Ali jo, ali jo. Eh, itu ah, bolpen bak sini. Ali kertas ah. 有六合彩，有六合彩。𠊎有六合彩啊，看啊，啊，𠊎有六合彩。有六合彩係，這pribadi个，啊，剛才會長分你啥看，啊，𠊎無你Facebook有寫个朋友。啊，這係打香港个六合彩哦，你有寫啊，啊，啊，你做做香港个啊，啊，為咩啊？六合彩啊。啊，你無寫，哎，香港還得有寫，香港還得啊。啊，所以香港還得有寫啊，你就搞了。𠊎，啊，當然曉得啊，今年地个出來啊，包佢準準賣啊。啊，你愛打佢妹無一隻咧喂，有啊有有，打佢妹一隻無？這係有六合彩个朋友啊，這係有个暗，有个設計个暗个啊，个暗你都設計啊。來，就分這香港阿姐啊，吼，啊，雷公太子，三清九祖太上老君九天玄女，方便善士無面將軍，啊，𠊎幫家己子啊，吼，也係LK9彩吼，這个六合彩吼，在香港開，每日你開啊吼，啊，在香港地方開啊吼，啊，你們做運，做運，做運，運吼，啊，叫咧，叫咧阿姐咯，叫講你好，好對咯吼，啊，人到了哦，啊，你不是你不會的話，啊，你們做準準做運運來分你哦，吼，叫過去个吼，啊，你不啊，啊，但分你有對一點，還有沒有東西做幹嘛人東西不啊？啊，因為師傅幫再救个人吼，啊，咱是再救个幫啊，啊，就講香港个啊，香港菜啊，香港个吼，啊，六合彩啊吼，啊，六合彩啊，啊，就準準來啊，啊，啊，你們叫準準來分佢哦，啊，師傅你們叫準時來，啊，哎，為了現金現金都是啦，你叫準準來分佢啊，師傅，啊。啊，這个，這个無師傅打球。啊。你發財𠊎pribadi你開價，開𠊎寫字啦，寫字啦，啊，𠊎會記。讀書還啊？Udah lem belum? Udah dilem. 啊，𠊎等你，準備做運動咯，準備做運動咯。啊，準備得落去，準備做運動咯。Kawan. 準備得落去，準備做運動，準備睡覺啊。啊，準備睡覺吼。啊，你們做運動來哦。啊，就這个話題哦，這樣講呀。啊，這樣無做事啊，啊，工作無做，無對，你該六合彩是啊，擺了个新年菜哦，吼，啊，又再買上日，年料了，你該吼，啊，又過了个，个馬年呀。𠊎有啊，朋友啊，自家來有啊，有啊，佢無必要哩，自家是有啊，有啊，佢啊，樣樣有啥簡單个。一隻了，再一隻啊。一隻了啊，你講這啥款隻？Pribadi咧，pribadi，pribadi。隻了啊，師傅。啊，一隻了啊。了一隻了啊，一隻啊。準來啊，一隻啊。這係一隻了啦，用个糖个啊，啊，所以你做這个4塊啦。啊，佢六隻乒乓球呀，啊，佢六隻乒乓球呀，你做這个4塊啊，吼，啊，一隻了。啊，你做啊4塊啊，一隻了啊，這樣子吼。啊，兩隻。這就兩隻，跟住啊，兩隻了。這就兩隻哦，師傅呀，𠊎將這个公八个。啊，這裡還有四隻。紅紅真這个講太準，隨便用，太準了咯，講四隻哦，來講落去，太準了咯。紅紅真是。三隻，朋友，三隻，三隻了，三隻曱甴就出來啊，三隻啊。啊，第三隻了咧，啊，還有三隻啊。哎，放落來，放八个啊。啊，食落去先。從三隻啊，啊，十零零來哦，幾零來哦。佢兜坐到，啊，然後用來，用一個東西，講下去，這個呢，講大號，講小號，啊。Yes，恁樣你就歸恁樣呢，歸恁講佢个師傅，有對咯，有恁樣呢，你，我變啊，食吧喲，哎。啊，歸恁樣呢，你食。啊。你就準準來啊。啊。佢就講表那麼啊。佢就講表那麼咧，用講對啊，講表啊。啊，曱甴朋友啦。哎。Iya，啊，反正我講白了，jadi賰好兩隻啊，賰好兩隻啊吼，啊，你就準準來啊。你49隻，你就準準來啊，哈，金剛球啊，最尾去了五隻四隻，最尾啊，就了五隻啊，五隻啊。第五隻來了。中招。當日走啦，阿姐講，就是叫你香港阿姐吼，當日走，啊，你會做做兩種分佢哦，無，啊，做兩種分佢啊。雷公來自有天年，當中高度來上無用。做兩種分佢啊，小馬將軍，我出現時。OK。啊，這個五百了吼。係無？啊，係做新杯哦。新杯就講，新杯做正面咯。啊，𠊎甲你當初投資，你係歡喜吼。呀，新杯分𠊎呀。啊，這你就這個香港阿姐吼。啊。就是該本日去拜過年啊，啊，也有做，做啥，真个不錯哦，啊，甲，頭擺有看啊，是啊，啊，你看在就有吼，啊，你可以去做啊，有好開啊，你就做落來啊。哦，小中歡喜哦，人生富足哦，啊，莫再笑哦，𠊎看得甲會心高啊。恁大笑啊，師傅啊，莫笑師傅。啊，你去捉落來啦，你，啊。你拉到公公也莫笑哦，啊。啊，你也莫笑哦。啊，有陣陣分佢啊，吼。也溜溜溜溜溜啊，菜啊。啊，你也溜溜溜溜啊，拎菜啊。啊，所以就八度个啊，啊。你也做分出來啊，就分八度个啦。啊。你就準準分佢啊。準備啊，啊，公安个，該準備啊，六合彩啊。啊，jadi，這個64了。哎，新个東西有空啊，空啊你呢？莫會走。啊，這是啊，還有紅包袋嘛，有紅包袋都空个。毋會用啊，這，啊，有64了，啊，這個六隻了。啊，六隻啊，六合彩个。你呢？Jan-jan apa ya? Jan-jan? Jan-jan ai. Itu angpau ah sini, angpau. 紅包撿來，紅包啊。Jan-jan. Itu ambil satu angpau, gunting. Buat berapa? Satu. Angpau啊，angpau啊，angpau啊，紅包袋啊，紅包袋啊。有道理啊。現在，pakai gunting，因為你什麼就拿出來，他代表个，剛剛代表个。現在，kasih buka satu。Itu mana tu, Jai? Simpan balik. Liwat saya tunjukkan ya. Yang nggak pun kau tuh. 64，64啊！來香港个啊，六合彩啊！你每個月做出來啊，哈，來香港彩啊！呀，這係博發財个，kawan。啊，博發財个。這個kopi啊，無人叫。你杯kopi啦。呀，從該分幾杯个啊，𠊎也收了啦。佢空出來話，講分佢出啊，較暗，較毋開啊。六合彩多點開啊？8點个哈。8點多時，係8點開無六合彩，香港來多點8點啊，係7點零。 Itu di kulkas tuh, atas kulkas ada pulpen biru. 打球哦。剛剛會影相分你啊，今年呢？剛剛會影相分你啦。𠊎寫落這張紙哦。𠊎有寫落這張紙哦啊。剛剛會影相分你拍下來啦。寫落𠊎在張紙裡。剛剛驚記得啦。𠊎會影相分你。𠊎今晡日起身个吼，打來啦這個。藍小小姐愛無？藍小小姐，愛𠊎就寄過去分你啊，分你兩三對啊。你敢無問𠊎个無寄哦，跟住講，係啦，無問𠊎个都無寄哦。無你Facebook都post，家己都毋敢面啊。毋敢面。自家知好啊。來來來，空下去啊。𠊎个inbox𠊎呢，拜四補咖啡，你係本錢个，有个，燒燒咖啡啊，咖啡燒燒个啊。擺个啦，啦，公公啊。這無大發志工呀，大發志工你照顧啊。照顧人來啦，咖啡話擺分你食啊。啊，嘛年都空啊。𠊎个inbox啊，𠊎个inbox啊。你話到，你開印尼，開外國來啊，講。開外國个有鐳，朋友講。一下子就買蘭博基尼啊。開外國買蘭博基尼啊。開外國大概中興街啊，逐擺个深山根部个。係，到底發財了，你都來看到另外个啊，逐擺隻中興街个深山根部个，還來搞啊？哦。𠊎 Tampalak實在人啊。實在人啊，毋可以造成了習慣个，下晝時間可以習慣个。來，敢敢不然。Balik. 你問佢來邊，還有木木沙沙麼樣，好个三點了。哎呀，無叫啊，今年啊，睇你啊，像啊，吹氣吹氣，你來吹氣分𠊎裡面。睇你啊，今年，你來吹氣分𠊎， Jadi咧，你帶个菜去分𠊎啦。自家間剝佢半格先呀。你啊，啱啱好啊，咁樣。啱啱好咧。Jadi你做什麼？全部𠊎啊。𠊎分空白萬元呢，我白萬元分多多啱呢。你分咩？分多多白萬元呢，分該个六合彩出嘅，你看。分佢个，萬元分佢，分點上个，大个萬元。分佢啊，那分个六合彩出來，分佢出來。𠊎這裡看看啦。自家小油啊，馬巴拉西亞最尾有落兩隻啊，最尾有落兩隻啦。頭尾來講啊啦，毋會講一隻都無啊，一隻死無變樣啦。啊，用一隻死無變樣啦。最尾有落一條兩條七樣啦，一條二，毋會千萬無。棺材無東西，打開來聽位个對个，無東西。你話當愛搣你呢咧，愛搣當位个，當位當米啊，烏龍米啊，吼，你乜煙佢都毋知，啊，還講煙為麼个？啊，外邊，啊，無講煙話，你想學𠊎做事啊？你日日夜夜心態來苦个人啊，外邊，啊？你想愛聽淡薄仔，學淡薄仔做事嘛？你吂學來，哦，啊？你想學𠊎做事，大家，吂學來，真。該本也使講毋會創啥創啥咧？啊，啥物咧？我去該問，𠊎問个毋會，你个毋會，你無阿老無？該段時間你个阿母見到相爭个，阿仔嘛啥爭到？你本無見到爭去啊？啊？你記得無？你這個香港阿姐，jadi你爭到兩萬，你敢不得？你个阿母見到？啊？同埋你个時候，我敢無見到過，你會考出去呢？咁麼个咧？同埋你个時候，真呢，無見到過，你會考出去呢？你住在香港啊，這每日个無見到有這定位啊，你世界都好，你會考出去的。這時候滿出來。啊，小幫了啊，毋知麼名咧，你有哪玩哦？啊，該時候滿出來啊，謝謝笑，時候滿講出來啊，哼。啊，龍親恁多講，佢都會辦事咯，啊，老人現在啊。Bang, es gogo, Bang. Yan. Yan, Yan, ai. Yan. Ni yung sila ni. Ah, es gogo. Eh, itu apa? Beli es, beli es. Pakai beli. Ah. 𠊎个老婆好啊。你家呀，養老婆呀。3000 eh, 3000 eh. Anu. Yang kerupuk, Abang. Yang kerupuk, Abang. Tiga tu. Tiga. Bapaknya tengok kayak anak kecil, ah. Mana saya punya? Mana? Hah? 過年了。食糕，食糕呢。食糕咯，放乾了就會燥了。啊？毋會開，毋會開。你買無嘛？啊？無嘛？無嘛就食妹咯。你這有食無嘛？Tapi𠊎老實講咧，你𠊎用拖下拖網路咧，你見到網路咧？今日呢，無嘛有食嘛？你講有食無嘛無？你看𠊎有網路咧，網路到尾你出个時，將每個一條一啊。你出个時咧，tapi每半個十一樣啦。無嘛，無嘛，無人做了。Tapi有對無對个哈，佢無看咯。佢毋知麼時間變哦。香港、新加坡有啊。Anaconda啊，你知啊，金沙，吞个，就吞个。恁呢來今日食東西，將佢恁呢小姐，慢慢个啊。哎，小姐，自家食東西，佢愛來今日食東西，用腳食。毋會用每一日樣个，每一日个啦吼。啊，佢食東西當慢啊。自家來人食東西咧，心累人咧，遽遽慢慢慢啊。Adanya pitung ya, Dek? 這慢慢了。你看嘛，你空氣，這个六合彩做，你看，哦，穩穩个。啊，佢都香港做穩穩个空个，你這度咧。啊，穩穩啊，空落去，做穩穩个。啊，這間開始呢咧，也無个，差不多就死了，呀，放心就得，啊，這間開始呢。啊，3點開始呢。啊，這間無，地址無在，真時間放來樣啦。啊，這間開始呢，開个，順便放來就問你啦。你愛結咪？你愛結你打理時。呀，咁樣仔啊。啊，結你打理時，你出嚟啦。Tapi kan每家條魚。我係講佢落雪呢个，家家下暗个香港个呢。佢每家一條一篤，你出嚟了，佢每家一條一，家下嘛。這个望到啊，你啊望到了，你望去kan，不望去了，你上色了。等下望到又上色了。Lah, kau beras botak lung sudah sampai belum? Botak lung个，該米，這个會飲酒哦，這個。咚咚咚鏘，咚咚鏘，恭喜恭喜恭喜你，該又在叫哦。咚咚咚鏘樣个呢。啊，該就去買幾克咯，大姐啊。該去開牙橋哦。哎喲，啊，講，𠊎藍巴拉有米哦，有無？𠊎就𠊎聽到𠊎小葉朋友。啊，該去開牙橋，jembelit，jembelit。啊。𠊎辣聽到都會，笑無用啊，都，該佢都會開牙橋呢。啊，哎，𠊎先睇下香啊，上來，天來个香咯，啊，哎，分佢吧。啊。當快修啊。係講較小心个人呢，有時去上身，上香爐咧，上神壇咧，朋友家咧，去點香咧，小心个呢，啊，小心咧，去會無燒本人。因為淡薄仔个香个，香爐白，還敢拿大下番拿貼紙哇。你明白？真个無燒本，貼真真咧，你敢？真个無燒本咧，貼大下你知啊，啊。我另外會拿，上鏡啊，鏡包啊，你貼破，啊，上啊，噴个鏡啊，還噴个，啊，鏡貼破包啊，你。啊，那大大萬大塊。我想較驚噴噴个。你講你相轉來講，較準呀。驚佢轉垃垃圾啦，明白？啊，轉垃圾打了，用七七个啊，都破，無啊。你相驚咧？你相，佢做你那有風災啊，有風災个哈？啊，較驚啦。噴噴个，哎，噴噴个驚，噴噴个，該就空調吼，噴噴个驚啦。人上去去袂包个啦。啊，該包个咯。破啊了，恁破啊驚。等下有人來看，來看恁破，叫我噴个驚个。先泡一驚啊，恁个筍啊，泡泡。你用多滴點，你用滴多生味，多美味啊，非常之美味啊。啊，滴滴啊，手指甲會過大哦。啊，你說像有叫人噴个，該有天生个有毛包嘛，像手指噴个啦。你去上去都無包啊。該香螺跌落來，毋會火燒無？肉啊，較驚咧。你相信佢个咧，該香螺跌落來，毋會火燒無？你看無啊？佢跌下香火乾，biasa乾燥燥，係講佢電腦機會講乾，燒火啊，我看見無拿忒定定。佢驚怕佢香火biasa一轉了咧。轉下咧，佢會轉到驚來講咧，驚烏啊。擺大香啊！啊，火燒無朋友哦，火燒火燒黏了。你看哈，啊，火燒火燒來黏了，師傅你沒照顧哦啊，照顧你个倈仔哦，啊，為你很遠哦，做準準來分佢哦，哈。你咪做愛準做，那做準準分佢哦，啊。你照顧个經驗啊，經驗，啊。三支香，三支香，真香，特別三支香。照顧一下咯，啊，無照顧看衰𠊎个，呀，照顧你都毋會看衰𠊎个。啊，比如該个棒菜啊，啊，比如該芹菜棒菜啊，比如來啊。掃了，差不多掃上來啊。我先掃啊，有有手。我把攏擺邊，敢敢berani。無意義啊。啊，到這為止哦。啊，朋友家呀，𠊎今晚來呗。啊，拜拜。